ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް، އަމްނާލަމޭ ޞަލަވާތް ސަލާމް ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގައިވެސް މީރުހާ މާތަކުގެ ފޮނި އިކްލީލްތައް، މަދަހައިގެ ފޮނި ނާމާތަކުން ކުރަމޭ ވެދުން ކައު ސާހިބަށް. މިދަންފަޅީގެ އިއްޒަތްތެރި ޝަރަފުވެރި މެހްމާން، ދިޔަބަހުގެ އެކަޑަމީގެ އިސްވެރީން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫޢު ލިބުމާއެކު އަޅުގަނޑުގެ ހަނދާނަށް އައީ ހިންދީ ލަވައިން ތަންކޮޅެއް. މޭރާ ޖޫތާ ހޭ ޖަޕާނީ، ޔޭ ޕަޓްލޫން އިންގްލިޝްތާނީ، ސަރ ޕޭ ލާލް ޓޯޕީ ރޫސީ، ފިރް භީ ދިލް ހޭ ހިންދުސްތާނީ. އަދި ޝާއިރު ވިދާޅުވަނީ، ޝާއިރުގެ ބޭރުގެ ގޮތްތަކާ ފޮތްތަކަށް އަހުލުވެރިވެގެން ދިޔަ ކަމުގަ ވިނަމަވެސް، އޭނާގެ ހިތުގަ ޖަހަނީ ހިންދުސްތާނީގެ ވިންދެކޭ. ދަންނަވާންތޯ، މިއަދު އަޅުމެންގެ ދަރިން ހިތްތަކުގަ ދިވެހިން ވަންތަ ވިންދު ޖެއްސުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ މުހިންމު އެއްކަމަކީ، މާނަވީ ތަރިކަތައް ހިމާޔަތްކޮށް، މި މާނަވީ ތަރިކަތައް އަންނަން އެއްޗިތައް ކަމެއް ފޯރުކޮށްދިނުން. ކަން ދިމާކުރި ގޮތުން މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ޖެހިފަ މައުޟޫޢަކީ، ދިވެހިންގެ މާނަވީ ތަރިކަތައް އަންނަން އެއްޗިތަކަށް ފޯރުކޮށްދެވޭނެ މި މައުޟޫޢަށް. އާދެ، މިއަދު އަޅުމެންގެ ދިވެހިންގެ މާނަވީ ތަރިކަތައް އަންނަން އެއްޗިތައް ކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ ފުރަތަމަ އެންމެ މުހިންމު ކަމަކީ، އަޅުމެންގެ މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސް ފަންނިޔާތާ ގުޅުވާލުން. މިއަދު އަޅުމެން ކިޔަވާ ކުއްޖެއް ކައިރީގަ ދިވެހި ބަހާ މެދު ދެކެނީ ކިހިނެއްތޯ އަހާލުމުން، އެކުދިންގެ ދުލުކުރީ ޖަވާބަކަށް ވެގެންދާނީ ދިވެހި ބަހަކީ ބޯދާ ކަޓު އެއްޗެކޭ. އެކުދިން ބުނަނީ ތިޔައީ ނުލާހިކު ކަޓު ބަހެއް، ބޯރިން ވެދާ ފަދަ އޮޑު ބަހެއް، ހައިވެސް ޖަހާ ނުލެވޭ ބަހެއް، ލާނިން ކުރަން ޑިފިކަލްޓް ބަހެއް. އާދެ، މިއަދުގެ ކިޔަވާ ކުދިން ހިތްތަކުގަ ދިވެހި ބަހަށް ލޯބި ނުޖެއްސިއްޖެ ކަމުގަ ވަނީނަމަ، ދެން އަޅުމެން އަންނަން އެއްޗިތަކާ ހަމަޔަށް ދިވެހިންގެ އަމިއްލަވަންތަކަމުގެ ފަޚުރާ ޝަރަފް ކަމުގަ މާދަރީ ބަސް ފޯރުކޮށްދޭނީ ކިހިނަކުންތޯ؟ މިއަދު އެކަން ކުރުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ ދިވެހި ބަސް ފަންނިޔާތާ ގުޅުވާލަން. މިއަދު އަޅުމެން އެބަ ޖެހޭ ދިވެހި މާއްދާ ކިޔަވަދޭއިރު ކުދިން ޝައުގުވެރިވާނެ ފަދަ ގޮތަކަށް ދިވެހި ބަސް ގެނެސްދޭން. ދަންނަވާންތޯ، އަޅުގަނޑު އެންމެ ދުރު ހަނދާނަކަށް އަންނަނީ އަޅުގަނޑު ކުޑައިރު އަޅުގަނޑު މަންމަ ދައްކާ ވީޑިއޯއެއް. އެ ވީޑިއޯގަ އަމަތު އާންޓީ އަޅުމެންނާ ކޮށްލަނީ ސުވާލެއް. ހާށަވިޔަންޏާ ހާށިވެނި ކިޔުނީ ކީއްވެބާއޭ؟ އާބާފިއްޔާ އޯބޯފިއްޔާ ދެމެނީ ކީއްވެބާއޭ؟ ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑު ތައުލީމީ ހަޔާތް ނިމެން އެއްމަހަށް ވީއިރު އަދިއަދަށް ދާންދެންވެސް އަޅުގަނޑަކަށް އެ ސުވާލުގެ ޖަވާބެއް ނުލިބޭ. މިއަދު އަޅުމެން މާނަވީ ތަރިކަތައް އަންނަން އެއްޗިތައް ކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ މުހިންމު، އެންމެ ފުރަތަމަ ކަމަކީ ދިވެހި ބަސް ފަންނިޔާތާ ގުޅުވާލުން. އާދެ، އަޅުމެންގެ ދިވެހި ރާއްޖެ ދަތުރުކުރި ސައްޔާހުންގެ ޔައުމިއްޔާތަކުން ހެކިދޭ އެއްކަމެއް އެބަ. އެ އަޅުމެން ދިވެހިންނަކީ އެންމެ އެވޭލާ ޒަމާނުން ފެށިގެން ވެސް ވަރަށްވެސް މަސައްކަތްތެރި، ވަރަށްވެސް ހުނަރުވެރި، ވަރަށްވެސް ފަންނުވެރި ބައެއްކަން. މިއަދު ތިބޭފުޅުން ބަލާލައްވާ ކޮންމެ ގަދީމީ ބިނާއަކުން، ކޮންމެ ގަދީމީ އާސާރީ މިސްކިތަކުން އަޅުމެންނަށް ފެނިގެންދާނީ ގަލުވަޑާމުގެ ކަވިކަން، ލިޔެލާ ޖެހުމާ ލާފެން ކުރުމުގަ ދިވެހިންނަކީ އެފަދަ ދެވަނައެއް ނުވާ ނަމޫނާ ބައެއްކަން، ލަކުޑީގެ ވަޑާމުގެ ފުރިހަމަކަން. މިއަދު އަޅުމެންގެ މި ދިވެހިންގެ މަސައްކަތްތެރިކަން އަންނަން އެއްޗިތައް ކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ އެބަ ޖެހޭ މަހާސިންތާތަކާ އެކްސްޕޯތައް ބާއްވަން. އާދެ، މިދާކަށްދުވަހު އަޅުމެންނަށް ފެނިގެންދިޔަ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންއިން، ބީސީސީ، އާދެ، ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން، ބީސީސީ، އުފެއްދުންތެރިކަމުގެ މައުރަޒެއް ބޭއްވިތަން. ދަންނަވާންތޯ، މި މައުރަޒުގައި އަޅުމެންނަށް ފެނިގެން ދިޔައީ ދިވެހިންގެ އުފެއްދުންތެރިކަން، ދިވެހިންގެ ކަވި މަސައްކަތްތެރިކަން، ލިޔެލާ ޖެހުމުގެ 400އަކަށްވުރެން ގިނަ އުފެއްދުންތައް އަޅުމެންނަށް އެތަނުން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ދަންނަވާންތޯ، އަހަރަކު އެންމެ މިފަދަ އެކްސްޕޯއެއް، ދެ އަހަރުން އެއް އަހަރު މިފަދަ އެކްސްޕޯއެއް ބާއްވާ ކަމުގަ ވަނީނަމަ، ދިވެހިންގެ މަސައްކަތްތެރިކަން އަންނަން އެއްޗިތައް ކަމެއް ފޯރުކޮށްދެވޭނެތޯ؟ ކޮބާތޯ އެދުވަހު އެ އެކްސްޕޯއަށް ނުދެވުނު މީހުންގެ ހައްގުތައް؟ އެކުދިންނަށް، އެ ދިވެހިންނަށް މިއަދު އެ މަސައްކަތްތެރިކަން ފެންނާނެތޯ؟ މިއަދު އަޅުމެންގެ މި މަސައްކަތްތެރިކަން ކުރިއެރުމަށްޓަކާ، މި މަސައްކަތްތެރިކަން ފުޅާކުރުމަށްޓަކާ، މި މަސައްކަތްތެރިކަމާ ދިވެހިންގެ ފަންނުވެރިކަމާ ފާޑުވެރިކަން އަންނަން އެއްޗިތައް ކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ، އަޅުމެން ކުރަންޖެހޭ އެންމެ މުހިންމު، އެންމެ ފުރަތަމަ ކަމަކީ، އަޅުމެން ދިވެހިންގެ މަސައްކަތްތެރިކަން ކުރިއެރުމަށްޓަކާ، ތަފާތު އެކި އެކްސްޕޯތަކާ މަހާސިންތާތައް ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގެ ހުރިހާ ކޮޅަކަށް ހުޅުވާލެވިގެން ބޭއްވުން. އަދި އަޅުމެން ދިވެހިންނަކީ ވަރަށްވެސް ދިގު ތާރީހެއް ލިބިފައިވާ ބައެއް. އަޅުމެން ދިވެހި ތާރީހަށް ބަލާލާއިރު، އަޅުމެންގެ ދިވެހިންގެ މިނިވަންކަން ވަނީ މަދު ފަހަރަކު ނަމަވެސް ގެއްލިގެން ގޮސްފަ. އެހެންނަމަވެސް ދަންނަވަންތޯ، މިއިން ކޮންމެ ފަހަރަކު ދިވެހި ލޭ ހިނގާ ޒުވާނުންތަކެއް، ބަތަލުންތަކެއް ނުކުމެ ވަނީ އަޅުމެން ދިވެހިންގެ މިނިވަންކަމާ އިސްތިޤްލާލާ ސިޔާދަތު އަލުން އަނބުރާ ދިވެހިންނަށް ހޯދާދެއްވާފަ. އަދި ބަހާ އަމަލުން ހިތާ ނަފްސުން ޖާނާ ފުރާނައޭ. މިއަދު އަޅުމެން މި ވާހަކަތައް ކިޔާލަނީ ތާރީޚުގެ ފަތްފުށްތަކުން ކަމުގަ ވީ ނަމަވެސް، އަޅުމެން އެބަ ޖެހޭ މިއަދު މިފަދަ ތާރީޚީ ވާހަކަތައް ދައްކުވައިދޭން. ދަންނަވަންތޯ، ކޮންމެ ރޯދަމަހެއްގެ ހަގަޑި ބައިގަ އަޅުގަނޑު އިންނަން ދެފައި ވައްކޮށްލައިގެން މުޙައްމަދު ރަސޫލުގެ ސީރީޒް ބަލަން. މި ސީރީޒަކީ ރަސޫލު ޒަމާނާ ގުޅޭ އެތަކެއް ބައިވަރު ވާހަކަތަކެއް ކިޔާދޭ، ޢިބްރަތްތެރި ވާހަކަތަކެއް ކިޔާދޭ ސީރީޒެއް. ޓީވީއެމުން ގެނެސްދޭ ޞަލާޙުއްދީން އައްޔޫބީގެ ސީރީޒް ބަލަން އަޅުގަނޑު އިންނަން. އެ ސީރީޒްއިން އަޅުމެންނަށް ޞަލާޙުއްދީން އައްޔޫބީ ޤުދުސް ފަތަޙަ ކުރެއްވި ގޮތް ވަރަށް ރަނގަޅަށް ކިޔާދޭ. އިސްލާމީ ތާރީޚާ ގުޅޭ ވަރަށްވެސް ބައިވަރު މައުލޫމާތުތަކެއް އަޅުމެންނަށް ދޭ. މިއަދު އަޅުމެން ދިވެހި ތާރީޚަށް ބަލާލާއިރު ކީއްވެގެންތޯ ދިވެހިންގެ މިނިވަންކަން ގެއްލިދިޔަ ވާހަކަތައް ވީޑިއޯ ގޮތުގަ ނުގެނެސްދޭންވީ، ފިލްމެއް ގޮތުގަ ނުގެނެސްދޭންވީ؟ އަދި ނޮވެމްބަރު 3ގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ޔަގީން އަޅުމެން ހުރިހާ ދިވެހިންގެ ވެސް ހިތްތަކާ ކުޅެދާނެކަން. އެދުވަހު ސިފައިންގޭ ހުޅަނގު ގޭޓުގަ ހުރެ ޝަހީދު ހުސެން އާދަމް AK-47ގެ 7252 ބަޑީގެ އެންމެ ފަހު މެގަޒިންގެ އެންމެ ފަހު ވަޒަން ދޫކޮށްލުމުން ކީކޭތޯ؟ ކަމަރުގާ އިތުރު ވަޒަނެއް ނަގާކަށް ނެތޭ. ނަމަވިޔަސް އިތުރުވާނީ މަގޭ ހިންމަތޭ. ހަމަލާ ދޭނޭ ތަނެއް ބުނެދޭ ނިވާ. އެކުވެރިންނޭ ހަވާލެ ވަތަން ލޯބިވާ ވިދާޅުވެ އެ ގެނެސްދިން ވާހަކަ، އެ އެންމެ ފަހު ވަޒަން ދޫކޮށްލުން އަޅުމެން ކީއްވެގެންތޯ މިއަދު ނުގެނެސްދޭންވީ؟ އަދި ދަންނަވަންތޯ އެދުވަހު ހަމައެކަނި ހިނގާދިޔަ ޝަހީދު ހުސެން އާދަމް ވާހަކަ ނޫން. ކޮބާތޯ ރަހީނުކޮށްގެން ގެންދިޔަ މީހުންގެ ވާހަކަ؟ ކޮބާތޯ ތަޅުދަނޑި އެއްލާލި ވާހަކަ؟ ކޮބާތޯ ސިފައިންގެ ތެރެއިން ނުކުތް ޕެޓްރޯލްގެ ވާހަކަ؟ މިއަދު މި ވާހަކަތައް އަޅުމެން އެބަ ޖެހޭ ގެނެސްދޭން. ކޮބާތޯ އަލީ ރަސްގެފާނު އަހުރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ ފަހުނޭވެ ދަންދެމޮޓޯ ކަމުގަ ޚިޔާރު ކުރާނަމޭ ބުނެ ޕޯޗުގީޒުގެ 15 އަހަރާ 6 މަސް ދުވަހުގެ އަޅުވެތިކަމަށް ނިމުން ގެނައި ވާހަކަތައް. މިއަދު އަޅުމެން މި ވާހަކަތައް ގެނެސްދޭން އެބަޖެހޭ. މި ތާރީހުގެ ވާހަކަތައް އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދޭން އެބަޖެހޭ. އެހެންކަމުން މި ދަންނަވަނީ ދިވެހިންގެ މާނަވީ ތަރިކަތައް އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދެވޭނީ ދިވެހިންގެ ތާރީހުގެ ވާހަކަތައް ގެނެސްދީގެންނޭ. އަދި އަޅުމެން ދިވެހިންނަކީ ވަރަށްވެސް މުއްސަނދި ސަގާފަތަކާ އާދަކާދައިގެ ވެރި ބައެއް. އަޅުމެން ދިވެހިރާއްޖޭ ކޮންމެ ހިސާބަކަށް ބަލާލިޔަސް ފެނިގެންދާނީ ސަގާފަތުގެ މުއްސަނދިކަން. ދަންނަވަންތޯ، މީގެ 10 އަހަރު ކުރިން 18 އަހަރުގަ ބޮޑުބެރު ގުރޫޕެއްގެ ފުނަޖަހަން ހުރި ކުއްޖާ ބީސީސީން ބޭއްވި ބޮޑުބެރު ޗެލެންޖުގައި އަމިއްލަ ގުރޫޕެއް ހަދައިގެން ފުނަޖަހަން. މިއަދު އަޅުމެން ރާއްޖޭގެ ކަންކޮޅުތަކަށް ބަލާފިކަމުގަ ވަނީނަމަ އަޅުމެންނަށް ފެނިގެންދާނީ ތަފާތު އެކި އެކި ބަށި މުބާރާތްތަކާ ބަހާބެލުމުގެ މުބާރާތްތައް ބޭއްވިގެން އެބަދޭ. އެހެންނަމަވެސް، މިފަދަ މުބާރާތްތަކުގަ ކިޔަވާ ކުދިން ބައި ނުވަނީ ކަމުގަ ވަނީނަމަ، ކިޔަވާ ކުދިންނަށް ޝައުގު ނުޖެއްސި ކަމުގަ ވަނީނަމަ، ދިވެހިންގެ މި ސަގާފަތާ އާދަކާދަ އަންނަން އޮތް ޖީލުތަކާ ފޯރާނެތޯ؟ ދިވެހިންގެ މި ޒަމާންވީ ރިވެތި ސިފަތަކާ އާދަތައް މި އެކަކު އަނެކަކަށް އިޙުތިރާމް ކުރުމުގެ ސިފަ އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދޭނެތޯ؟ މިއަދު އަޅުމެން އެބަޖެހޭ ކިޔަވާ ކުދިން މިފަދަ ކަންކަން ދަސްކޮށްދީ، ކިޔަވާ ކުދިން ހިތްތަކުގަ މިފަދަ ކުޅިވަރުތަކަށް ލޯބި ޖައްސަދޭން. އާދެ، ދިވެހިންގެ މާނަވީ ތަރިކަތައް އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުމެން ކުރަންޖެހޭ ވަރަށްވެސް ބައިވަރު ކަންކަން އެބަހުރި. އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސް، އަޅުމެންގެ އަމިއްލަވަންތަކަމުގެ ފަޚުރާ ޝަރަފާ ރަމްޒު އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދޭން. އަޅުމެން އެބަ ޖެހޭ މާދަމާގެ ދަރިން ފަޚުރުވެރިކަމާ މޭގަ އަތްޖަހާލާފަ އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް އަސަރުގަދަ ދެން ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ ބުނާވަރު ކުރަން. އަޅުމެން އެބަ ޖެހޭ ދިވެހިންގެ މަސައްކަތްތެރިކަމާ ހުނަރުވެރިކަމާ ފާޑުވެރިކަން އަންނަން އޮތް ޖީލުތަކާ ގެންގޮސްދޭން. އަޅުމެން އެބަ ޖެހޭ ތާރީޚުގެ ވާހަކަތައް ގެނެސްދީ، ދިވެހިންގެ ސަގާފީ އާދަކާދަ އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދޭން. އާދެ، މިއަދު އަޅުމެން މި މަސައްކަތް، އާދެ، މިއަދު އަޅުމެން މި މާނަވީ ތަރިކަތައް ހިމާޔަތްކޮށް، މި މާނަވީ ތަރިކަތައް ރައްކާތެރިކޮށް، އަންނަން އޮތް ޖީލުތަކާ ފޯރުކޮށްދީފި ކަމުގަ ވަނީނަމަ، މާދަމާގެ ދަރިން ފަޚުރުވެރިކަމާ މޭގަ އަތްޖަހާލާފަ ބުނާނެ، ތާރީޚު ޒަމާނުއްސުރެން ދައްކައި ފިލާވަޅު މާ ރީތި ގޮތެއްގަ އެނގި ވިސްނިއްޖެ އަސްލު. އެކި އެކި އަބްޠާލުންގެ އަސަރު ހުރި މި ވެލީގަ ހެކި ފެންނަ ގޮތަށް އާކޮށް ނިދި ޒަމާނު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.